హలో, మిమ్మల్నేనండి. అందరికీ నమస్కారం. ఒక తుమ్ము, ఒక సందేహము, ఒక అడుగు వెనక్కి. దీని గురించి తెలుసుకోవాలనుకుంటున్నారా? వీడియో స్కిప్ చేయకుండా చివరి వరకు చూడండి. ప్రశ్న ఇదే కదా. ఎవరైనా తుమ్మితే ఓహో కాస్త ఆగి వెళ్ళాలి అంటారు. మన అడుగు ఆగిపోతుంది, మనసు కాసేపు తడబడుతుంది. కానీ ఇలా ఆగడంలో నిజం ఎంత, నమ్మకం ఎంత? మన పెద్దలు చెప్పిన మాట, ఆవలింతకు అన్న ఉన్నాడు కానీ తమ్ముడు లేడు. అది మాట మాత్రమే కాదు, ఒక లోతైన గమనిక. ఆవలింత అంటువ్యాధిలాగా పాకుతుంది, కానీ తుమ్ము అది శరీరం చెప్పిన కథ. తుమ్ము ఎందుకు వస్తుంది అంటే దుమ్ము కానీ చలి కానీ ఎలర్జీల వల్ల వస్తుంది. మన శరీరం ఇది నాకు అవసరం లేదు అని బయటికి తోస్తుంది. తుమ్మును శరీరం చేసే శుభ్రతా యజ్ఞం అని అనవచ్చు. శాస్త్రం చెబుతుంది తుమ్ము ఒక రిఫ్లెక్స్. నాసికలో ఉన్న నరాలు మెదడుకు సంకేతం ఇస్తాయి. అక్కడి నుంచి వెంటనే స్పందన వచ్చి శ్వాస మార్గంలో ఉన్న దుమ్ము కణాలను బయటికి తోస్తుంది. అంటే అది శకునం కాదు, శరీరం చేసే రక్షణా చర్య. అయితే ఈ ఆచారం ఎందుకు వచ్చింది? పాతకాలంలో ప్రయాణం అంటే కష్టసాధ్యం, నడకే మార్గం. ఎవరైనా తుమ్మితే వాళ్లకు బాగోలేదేమో అని క్షణం ఆగి వెళ్ళమని ప్రేమతో చెప్పేవారు. ఆ జాగ్రత్త కాలంతో పాటు శకునంగా మారింది. తుమ్ము శకునం కాదు, శరీరం పలికే ఒక సహజ స్వరం. ఎవరైనా తుమ్మితే ఆగకపోయినా పర్వాలేదు, కానీ బ్లెస్ యూ అనే ఒక చిన్న మాట చెబితే మనసులు దగ్గరవుతాయి. ఎందుకంటే శకునాల కంటే మనసు ముఖ్యం. అక్కడే జీవితం ఆనందంగా మారుతుంది. మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మీతో అనురాధ కంచర్ల.